রন্দুর ফুড়ি, কদিন বাদে বাদে মরকে ধরিয়া তাইরে লইয়া যায় কি তাইর বাপর বাড়ি। ওটা গড়বড় তাইরে আমি কান করিয়া বই রইছি। আমার কানে দি গরম লাগে, ইতা বুঝেও না, তাই দেখতে চাই কি? রন্দুর ফুড়ি। আর জানতে মানষে বাম কইব, বাড়ির বাইরে তো যাইছি বেলায়। আল্লাহ পাকে জানো নি, কোন সুর দে, রুশিয়া, রুশিয়া। হ্যাঁ? কিতা রে আব্দুল রাশিদ, কান্দস কেনে, তোর কিতা অইছে? কান্দস কেনে বেটা? বেলা দাঁড়াইস না মারতে, কান্দস কেনে বে? মুখ বন্ধ কর বে, ক বে, কান্দস কিতা বে? বাবা, মারিলে তাই আমার মরি জানি বে, মরি জানি। ও আব্দুল হাসিম, মাতস না কেনে? কিতা অইছে? বৌমা কই? ওই কি? আগে কও গো, মুই যে কান্দিছিলাম, আমার কান্দন অইছে নি গো, আইছে কও গো। গেছে কি তাই? আমারে বালাই ওলা করতে দিন যায় নি গো। এই, ফেনফেনানি বন্ধ কর, হারামজাদা। তোরে থইয়া গেল কিলা? তুই কই আছলে? আমি খালি ঘরো উতলা আছলাম, কিতা একটা স্বপ্নে দেখলাম। উঠিয়া দেখি তাই নাই, উজ্জ্বল কিছু না ভাই। দিছে রে, আমার বাড়ির 16 ডিসিমেলু ভরাইলিছে গুলাম বাইচ্চা। আমি নাও করছিলাম বাতে চাই, গুলাম বাইচ্চারে বিয়া করাইতাম না। ইগু বিয়ার উপযুক্ত না, বিয়া কিতা বুঝে নি, বউ যায়গি থইয়া। এরে, তো তোমার লগে তাল মিলানি চাই রে, হওয়া উঠছে নি। সংগ্রামর সময় উঠছি, দুইটা দিনও সময় দিতে না উঠছে নি। কাম কটাই দিত। ওই, ওই, হে আমার লগে তাল মিলার, আমার লগে তাল মিলাইয়া পারতায় নায় মে। আমি অইলাম কি নানি আত্তির বাইচ্চা, আর তুমি ছাগলর বাইচ্চা, গারু বে। ওই জন্য ভাই, কি বুড়ার আদর জন্য, আল্লাহ জানি আদম জানি রে বাবা, তোমারে এক জায়গা হরাইয়া সৃষ্টি করতে, বুঝছো নি? বুঝলাম না রে হাসিম, ইকানোর অর্থ কিতা? আমি কিতা আদম সন্তান নায় নি? বাবা রে বাবা, আমার ইতা জিকাইয়া কুনু লাভ নাই রে বাবা, বুঝছো নি? চলা কাক যে আদম সন্তান না, ইতা কুনু বই পুস্তকো আইছে না রে বাবা, ইতা তুমি বানাইয়া কইলা। বাতেশা বানু, দেখলায় নি তুমার অউ আলুয়ে কইলো কিতা? ঠিক আছে, দেখমু নে চলা কাক ছাড়া নানি তুমার বউ কুন বাপে উদ্ধার করি দে। এরে ওটা লাগতে নাই রে বাবা। তুমি জানি মুরগি যেলা উঠতে জানি ওলা তুমি জুঙ্গা তুম দেও কি? আমার মাইজি আনবা। কিতা কইলে আমি মুরগি যেলা ওলা জুঙ্গা তুম দিতাম, গুলাম বাচ্চা খালি কিতা কই মারিয়া কি বানানি আগ্নি যা কাকড়া যেলা কানো লাগাই দিতাম, গুলাম, গুলাম। আমার ঘরে মারবারা না করলাম। বন্ধ কর তুই, তোর তুমি শুনো কাকড়া খাইতে নানি, তুমি চলা কাক না শুনো, তুমি খাওয়া। চুপ কর, হুঙ্গা বেজগুরুন্টি যা, তুই আরো কান কইয়া চলাইয়া দিরে নি তোর অউ সামনের বাসি ঘুরে, বাদে খাওয়া কইয়া আমারে খালি চিরাইবো। না রে বাবা, আমি ইতা নাই বুঝছো নি, আমি খাওয়া খেতে খেতে না রে বাবা। আমার বউ গুতা গেছে, মারলে গুতা দিয়া দেও। আমি এতি বড় রে বাবা, বুঝছো নি, কি কি করে চাপটা মারি দে। হাসানি, তুমি এক বেটা নায় তে কিতা? বাপর বেটা অইলে যাও বার্তায় গিয়া চাপটা মারি বউগু লইয়াও দেখি চাই। আমি পারতাম না রে বাবা, বুঝছো নি, আমার তো লো বেটা। এ বেটা চুপ কর, কানবে না কইয়া দিলাম। তুই লাগি পুরুষ মানুষ, পারলে গিয়া সিলের লাখান চাপটা মারি ধরে বউগু করায়। এই, পারবা, পারবা নি বাবা? তুমি পারবা নি, পারো যদি না নি, তে বাপর ঘরে গিয়া লইয়াও। দেখরায় নি বে বাতেশা, উফতা আমারে ফাম দে যাইতো হে বেটা, যাবে একটা বার তুই বীর পুরুষ যে উজু বলুয়ানোর ফুয়া, পরিচয় দে বউ কিতারে লইয়া চাপটা মারি। ঠিক কইছো রে বাবা, বুঝছো নি? বহুত, বহুত অন্যায় সহ্য করছি, আর না রে বাবা। ওই রে ফুত, নিজর অধিকার নিজে আদায় করা লাগে। বৌমা তো বেটা তোরে পাত্তাও দেয় না। বাগর লাখান একবার গর্জন দিয়া বৌমারে বুঝাইয়া দে, আব্দুল হাসিম দুর্বল নায়, আব্দুল হাসিম একটা সৎ সাহসী ফুয়া। সাব্বাস বেটা, একটা বার নিজরে বদলানির চেষ্টা কর, দুর্বল মনে করিস না রে পুত, নাইলে আস্তা জীবন দুর্বল অইয়া থাকবে। ওই, এটা আর অখন নিজরে বদলাইয়া না, নিজরে দেখাই লইব আমি আব্দুল হাসিম কি জিনিস রে বাবা, আমি অখনও যাই না, চাপটা মারি লই যাই না আমার বউকে। যা রে পুত, যা, যা, যা। তুমি আবার কই যাও? যেমন বাপ তেমন ফুয়া। মারলে হাম ফুয়া গুতো হইতো না নি। তেরা না বালা আছি। বাউল লালনের দেশে মাইকেল জ্যাকসন আইলো রে, সবার মাথা খাইলো রে। ও, ও, ভাই আছে না, ভাই, ভাই। তোর লগে তোরা দরকার আছে। বুঝিলিছি তুই কিতার কথা কইতে। পপির কথা তো কইতে আসলে না নি। পপি আইজ বাড়িত আইছে। ও, ওখানে তো জানার লাগি বেমতই। কোন সময় আইছে? এক আধ ঘন্টা আগে আইছে বে। হুন, এক কাম কর, তুই পটাইতে গিয়া পটাইলা, পরে জামাই আইয়া লই যাইবো কিন্তু। তোর জামাই, জামাই, জামাই। ই জামাইর ঘরো যাইতোউ নায়। যুদি জামাইর ঘর করতো তাই, তে কয়দিন পরে পরে তাই আইতো কেনে? অউ প্রশ্নর উত্তরটা আমারে দে চাইন। ওরে আফজল, ইতা এখন বেটিন্তর খাই খাই লতবে। অউ যাইবো জামাইর বাড়ি, আবার আইবো বাপর বাড়ি, আবার যাইবো জামাইর বাড়ি, আবার যাইবো বাপর বাড়ি। তুই ইতা বুঝতে নায় রে বা আফজল, ই বুদ্ধি তোর মাথাত নাই বো। ও কথাখান তুই বাদ কইছস না, কিন্তু আমার গেছে মনো অয় ই জামাই তাইর পছন্দ অইছে না, ই জামাইগু তাইর লাগি পারফেক্ট নায়। এই, জামাই পারফেক্ট আছে, তুই পারফেক্ট নায়। অতদিন ধরি পারা না পটাইতে, বুঝছো নি? হ্যাঁ? বেকামার বেকামা। ইখান কইয়া তো তুই আমারে অপমান করিলে। তে আমি তোর লগে চ্যালেঞ্জ করলাম, হ্যাঁ। আমি তাইরে পটাইয়াউ ছাড়মু। হ্যাঁ। এই আফজল, হুন, তোর চ্যালেঞ্জে ঘাস খাইবো, বুঝছো নি? কুন্তা করতে পারতে নায়। পরর বউরে লইয়া ঢং তামশা করে, হ্যাঁ? তুই তো বে আমার চেয়ে আরো বড় পাগল। পরর বউ, পরর বউ। পরর বউ মানে অইলো গি হাসিমর বউ, আরুয়ার বউ। আর ই আরুয়ার বউরে পটানি তো আফজল মিয়ার লাগি 1 মিনিটর ব্যাপার। দূর, দূর, রাখ তোর 1, 2, 5, 7, 6, 8ও গিয়াও পারতে না তুই, বুঝছস নি? কিতা রে? ইনো দুইওগু উবাইয়া কিতা গবেষণা বা চিন্তা করো? চাচা, আমরা মানে একটা জিনিস লইয়া গবেষণা করিয়ার। গবেষণা কররা? কিতা এমন গবেষণা, হুনি চাই? না, অকটাউ গবেষণা করিয়ার। চাচা, পাখি কিলা আকাশো উড়ে? ওই গিয়া, পাখি কিলা আকাশো উড়ে অখান লইয়া গবেষণা কররা। আইচ্ছা, গবেষণা করিয়া পাইছো নি তে কুন্তা? পাইছি রে বা কাকু, অত ডাকনা দি উড়ে বা, ডাকনা দি। ইয়া, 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 ইয়া। ডাকনা দি উড়ে, হাওয়ার মাঝে ডাকনা দি উড়ে, হাওয়াত। আমারে এমরা পাইছো উঙ্গা কলা গাছর ফাসকুলা অকল, আমি কিতা বুঝি না নি? অনো উবাইয়া ধরে বা দয় বা নুয়াটে না নি, কুন ফুরি বা কার বেটিরে লইয়া গফ করায়, বালা উচিল্লা কইলে নাইলে মন্তাজ আলীর না নি, লাঠি উঠি যুবারি লাঠি আতো থাকলে এক গাউর পাওয়ার থাকা অখান জানিয়া রাখ করে ফুয়াই। মতই, হ্যাঁ? বেটার ফুয়ার মাত মাতা কিতা হুনিল না কিতা? আমি তো বেটা কুন্তা বুঝরাম না ভাই, হ্যাঁ? এ, কিতা বেটা, ফুসুর ফাসুর করো, কুন্তা বুঝি না, হুনাইয়া মাতো, নাইলে লাঠি দিয়া গাছিলিমু কয় একটা। অখান চিন্তা কররাম, পাখি ফাও দি উড়ে, ফাও দি। ডাকনা দি, ডাকনা দি। না, না, ফাও দি, আমি হিসাব করছি, ফাও দি। বেটা, ডাকনা দি উড়ে, ডাকনা দি, ডাকনা। আউয়ারে নানি খাউয়া দি বুঝাইরা, ই? আলার চাউলরে উনার চাউল কইরা, উনার চাউলরে আলার চাউল। আমি নিশ্চয় ইনো বুঝলাম কিতা লইয়া গফ কররায় জানো নি। আমার ফুয়ার বউরে লইয়া আর কেউরেউ না। আল্লার দোয়াই চাচা, খোদার কসম, আপনার ফুয়ার বউ লইয়া আমরা গবেষণা করতাম কেনে? অতা সাহস আমরার আছে নি? আপনার যে লাঠির গরম, অতা হুনিয়া তো আমরার ডর করে, আর ইতা মাতা তো দূরর কথা। ইতা ফাম পুশিং দিয়া মন্তাজ আলীর মনরে অন্য বায় ঘুরাইতায় পারতায় নায়, ডাইরেক্ট অ্যাকশন কইয়া দিলামু। তুমরা যে হারে মাতরায় নানি মন্তাজ আলীয়ে বালা অইলে বুঝরা উঙ্গা সেকুরা ফুয়ায় না। আরে বাবা, তুমি বিশ্বাস করো না কেনে? অউ যে আইজউ তুমার ফুয়ার বউ বাগিয়া গেছে, জিগাও জানি তারে কুন্তা কইছি নি, তোরে কুন্তা কইছি নি, আমি কইছি না, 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 চাচা, কুন্তা না। দেখরায় নি বে, আমার ফুয়ার বউ বাগিয়া গেছে কি কিলা গেছে, তুমরা জানলায় কিলা? আর জানরায় না কইয়া অখানউ কিতা কইলে তুই? আমি কুন্তা বুঝি না, অত কইয়া গেলে কি তোর মুখে না নি? তে তো নিশ্চয় তুমরা আমার ফুয়ার বউরে লইয়া অনেক গবেষণা কররায়। আমার ফুয়ার বউ বাগিয়া গেছে না, তাই তাইর বাপর বাড়ি নাইয়র গেছে, আমি 8 দিনর লাগি দিছি। ও বাবা রে, ই তুমি 1 মাসর লাগি ফাটাও, আমরা কিতা অইলো গেলো কও চাই, হ্যাঁ? এ, বুঝি লাইছি। কিতা? আমরা বিলাই অকল হর খাইবার জম, আমি চিনি না নি তুমার, সব পারি যাও, সব পারি যাও, এই, সাপ কিতার লাগে, সাপ কিতার লাগে, গুলাম বাইচেন দেখরায় নি কত বড় সাহস, খাইয়া কুনু কাম নাই, পথে লাতে মানষর বউ লইয়া গবেষণা কররা। যাই দেন বিয়ারি বাড়ি গিয়া দেখি আমার গুলাম বাইচ্চায় কিতা করে, উল্টা পাল্টা কিতা করে। দেখবা, দেখবো তার মুড়ি খাই দিলে, আমি ওকে জুড়ে লই যাই। সুনাম দুরুয়া, দেখিলে একটাই আমি দেখিলে ও দেখবায়। এ পপি, পপি, এবার বারো যাই গো তুই। এবার। হ্যাঁ? তুমি দেখি? দামান বেটা দেখি। আরে ওরা, আমার বহুত মাত আছে। কিতা বা বাবাজি, আইজ দেখা যায় তুমার সাউন্ড সিস্টেম বড় শক্ত রে ফুত। এনে উঠলো রে, শ্বশুর আব্বা, বুঝছো নি? খালি আমার সাউন্ড সিস্টেম না নি শক্তিশালী না। আমার হাত পা পুরা বডি উঠি গেছে, ও আচ্ছা শক্তিশালী। মাশাআল্লাহ, মাশাআল্লাহ, বাবা রে, ফুত রে, বতাই রে, দোয়া করি আল্লায় তুমার শরীলর মাঝে, তনু তনাইর মাঝে নি আত্তির বল দেউক্কা। ও বা, এখন কও চাই, আমি তুমার কুন খেদমতটা করতাম পারি? এনে উঠো রে বা, আমি আগে পপির লগে নানি দুইটা কথা কইলাই, এর বাদে দেখবো নে কিতা করা যায়। এ, কি জাত ভাব দেখাইরা? কিতা লাগি আইছো বাড়িত? যাও বারো বাড়ি থাকি। ঠিক, খারাপ, খারাপ। তুমার অত বড় সাহস, তুমি আমার উপরে আত তুলছো? কিতা, কিতা? সাহস তুমি দেখছো কিতা? এখনো তো বালা করি আটটা নাই কিনা নন্দুর উড়ি। ও মাই, মাই, মাই। ও আব্বা, তুমি দেখি কুন্তা মাতো না, তুমার সামনে আমার উপরে আত তুললা। মাই গো, স্বামী স্ত্রীর ব্যাপারে অত জলদি করিয়া এনে কেউ নাক গলানি ঠিক নায়। আমি বেটি তুমার বাপ অইতাম পারি, কিন্তু এখন তুমি আব্দুল হাসিমর বউ, বেটার অধিকার বেশি তুমার উপরে। আমি ই বেটার সংসার করতাম না। চুপ, একদম চুপ। এই, এই পপি, আমার দুষ কিতা? আমারে তো তুই দেখিয়া শুনিয়া বিয়া করছস। করছস না, কই যা। হাছা, ও বেটি মাই পপি, বিয়ার আগে তো গো মাই, আমি তুমারে ফই ফই করি সবতা খুলিয়া কইছি যে আব্দুল হাসিম মন্তাজ আলী ভাইর ফুয়া, একেবারে সহজ সরল মানুষ। বুঝ কম, তুমি তো বেটি উঠি আমারে কইছো, "আব্বা, আমি সহজ সরল মানুষর কাছে বিয়া বইতাম চাই।" সরল মানুষ আমার পছন্দ ঠিক আছে, কিন্তু তুমার দামান যে আরো সরল, ইতা তো আমার জানা আছিল না। এই পপি, সব বাট করি মাত আমার লগে, বুঝছস নি? আইজ থাকি জানিয়া রাখিস, আব্দুল হাসিম আড়ুয়া নায়, বুঝছস নি? 10 পুরুষর লগে এক পুরুষ। হায় রে পুরুষ রে, ইতা পুরুষর আমার দরকার নাই। যাওগি, বারে যাওগি। এ রে, বালাই বালাই আমার লগে আইবার, নাইলে নানি তোরে আমি জোর করি তুলিয়া নিমু। দেখরায় নি, আমার বাড়িত আইয়া কি জাতর জানকি, তুমি হুনিয়া রাখো, আমি তুমার লগে যাইতাম নায়। হাছা নি, ও আব্বা, আব্বা। হ্যাঁ, কও রে পুত, কও কিতা কইতা চাইরায় বাবা রে। এ রে, আপনে যদি নানি আমারে বেয়াদবি মনো করইন না, তে আমার অধিকার আমি প্রতিষ্ঠা করতাম চাই। না বাচ্চা, ইখান আমি বেয়াদবি কেনে মনো করতাম, হে, কও চাই। তুমার অধিকার তুমি আদায় করো রে পুত। চল আমার লগে চল। ছাড়ো, আমি যাইতাম নায়। এই, এই পপি, আয়, আয় আমার লগে। বেয়াদব খানো। কার লগে কিলা মাতা লাগে, ওখান রইছত না। সাব্বাস, আমি তুমার অউ রূপও দেখতাম চাইছলাম। সরি রে পপি। কিওর সরি? আমি তো অউ চেহারার মানুষরে দেখতাম চাইছি। চলো, বাড়িত চলো। আও। ওবা, আমারে লইয়া যাও, বাক্কা দিন অইছে বিয়াই বিয়াই। আইও, আইও, আইও। আও, আও।